모습은 안타까운 꽃 한 송이 돌아서서 가는 그 모습은 멀리 멀리 사라졌어요. 오늘도 그리움에 젖어 기다려봐도 기다려봐도 보이는 건 낙엽만 쓸쓸히 떨어져 방울방울 눈물 찌게 하네. 목련꽃을 지금도 좋아하나요? 계절이 두어 어째 그 옆으로 삐딱이 있다. 가운데만 가운데로 돼. 오늘도 그리움에 젖어 기다려봐도 기다려봐도 보이는 건 낙엽만 쓸쓸히 떨어져 방울방울 눈물 찌게 하네. 지금도 좋아하나요? 계절이 나중이야 잘한다. 발자국 있을 거예요.